హలో అండి, వెల్కమ్ బ్యాక్ టు 390 వ్లాగ్స్. అందరు ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరూ ఎలా ఉన్నారని నాతో కామెంట్ బాక్స్లో షేర్ చేసుకోండి. అండ్ ఇవాళ వీడియో వచ్చేసేసి మా సిద్ధుగాడి బర్త్డే సెలబ్రేషన్స్ అనమాట. అంటే December 4th వాడి బర్త్డే. సో వాడి బర్త్డే సెలబ్రేషన్స్ ఆ డే అంతా ఎలా ఉన్నింది, ముందు 3 days నుంచి బ్యాక్ తర్వాత 2 days వరకు ఫుల్ రైనింగ్, మిచాంగో తుఫాన్ కదా. సో ఫుల్ అంటే ఫుల్ రైనింగ్ అనమాట. అంత రైనింగ్లో కూడా వాడు బర్త్డే సెలబ్రేట్ చేసింది వాళ్ళమ్మ. సో చూద్దాం ఎలా సెలబ్రేట్ చేసామే ఏంటి అనేది. ఈ వీడియో అంతా చూసేయండి. సిద్ధు ఇక్కడ చూడు, సిద్ధు లేయి. సిద్ధు సిద్ధు లేయిరా. హ్యాపీ బర్త్డే టు యూ. థ్యాంక్ యూ. నువ్వు చెప్పు. నేను లేయే. ఇంకా ఇక్కడ మార్నింగ్ లేవగానే ఇలా పిల్లలకి కొంచెం తలంటి చేస్తాం కదా, సో అలా అయితే చేస్తుంది మా వదిన. సిద్ధు నేను అంతా నేను వాడికి విష్ చేస్తూనే ఉన్నాను. వాడు అంత పట్టించుకోలేదన్నమాట. సో వాడికి కొంచెం తెలియలే అనుకుంటా. అండ్ ఇంకా రెడీ అయ్యేసి స్కూల్కి వెళ్ళేసేసి చాకీస్ అవన్నీ ఇచ్చేసి మళ్ళీ రిటర్న్ వచ్చేసాడనమాట. అండ్ అయితే ఫుల్ అంటే ఫుల్ రైనింగ్, తుఫాన్, మిచాంగో తుఫాన్ అనమాట. సో ఇంకా అలా జరిగిపోయింది ఆ డే. అండ్ ఇది వచ్చేసేసి ఆ రోజే ఇంకో పార్సల్ అయితే వచ్చింది. అంటే ముందు రోజు వచ్చింది. ముందు రోజా ఆ రోజా, ఐ థింక్ ఆ రోజే వచ్చిందనమాట. సో ఇదేంటంటే పోస్ట్ ప్రెగ్నెన్సీ అప్పుడు బెల్ట్ యూస్ చేస్తారు కదా, సో స్టమక్ అనేది పెరగకుండా. సో అదైతే ఆర్డర్ చేసింది మా వదిన. ఇదైతే డాక్టర్ సజెషనే. సో తన ప్రిస్క్రిప్షన్లో అయితే రాశారనమాట, కానీ అప్పుడు తీసుకోలేదు, ఇప్పుడైతే తీసుకునింది. ఇదైతే నేను అమెజాన్లో బుక్ చేశాను, ఎక్సెల్ సైజు. మీకు లింక్ కావాలంటే డిస్క్రిప్షన్లో పెడతానమాట, చెక్ చేయండి. అండ్ ఇదైతే కరెక్ట్గా సరిపోయింది. అంటే ఎక్కువ ఫుల్ స్టిచ్డ్, కరెక్ట్ మెజర్మెంట్ అనమాట, కరెక్ట్గా సరిపోయింది. అండ్ బాగుంది అని. నాకు దీని ప్రైస్ అరౌండ్ 330 అలా వచ్చిందనమాట. సో క్వాలిటీ కూడా చాలా బాగుంది, అంతా బాగుంది.
అప్పటి నుంచి చేస్తున్న విశ్వ ప్రయత్నాలు ఏంటంటే, ఇక్కడ సిద్ధు వాళ్ళ పెద్దమ్మ సిద్ధు కోసం ఒక గిఫ్ట్ అయితే బుక్ చేసిందనమాట. సో అదైతే మేము ఓపెన్ చేస్తామని పిల్లలందరూ చుట్టుముట్టారనమాట. సో ఎవరికి ఇవ్వకుండా ఆమె ఓపెన్ చేస్తుంది. సిద్ధునైతే లాస్ట్లో ఓపెన్ చేయమనింది, కానీ వాడికి అది కూడా ఇంట్రెస్ట్ లేదు. ఎందుకో అర్థం కాలే. ఆ రోజంతా కొంచెం అంటే మూడీగా ఏం లేడు, కానీ అంటే అవన్నీ ఇష్టం ఉండవేమో అని అయితే నాకు అనిపించింది. కానీ వాళ్ళ అమ్మ మాత్రం సో ఇలా సెలబ్రేట్ చేద్దాం, అలా చేద్దాం అంటే తల్లులకు ఉంటుంది కదా ఒక ఎక్సైట్మెంట్, అబ్బా పిల్లల్ని ఇలా చూడాలి, ఇలా చేస్తే వాళ్ళకి బాగుంటుంది అని ఉంటుంది కదా. సో సేమ్ ఫీలింగ్లో ఉన్నదనమాట. అంటే నేను కూడా అదే ఫీలింగ్లో ఉంటాను, ప్రతి మమ్మీ అదే ఫీలింగ్లో ఉంటారు. కానీ కొంతమందికి నచ్చుతుంది, కొంతమందికి నచ్చదు. సో చూసారు ఇక్కడైతే గిఫ్ట్, కస్టమైజ్డ్ గిఫ్ట్ అనమాట ఇది. ఇలా ఎంబ్రాయిడరీ చేసి పంపించారనమాట. సో ఇదైతే ఆర్డర్ చేసింది. ఎంత కాస్ట్ ఏంది అనేది నేను మా వదిన్ని అడిగి చెప్తాను. మయూరాకు వస్తే ఎస్పెషల్లీ మా ఆయనతో వస్తే నాకు అక్కడ కూర్చొని పేస్ట్రీ తినాలనిపిస్తుంది అనమాట. పేస్ట్రీ సో నేను అడిగి తిట్టించుకొని అది తిట్టరు ఇప్పుడు ఎందుకు వర్షంలో కూలి అన్నట్టు అంటారు కదా. సో అట్లా అట్లా ఒక నిమిషం అనిపించుకొని మళ్ళీ తినేసి వస్తాను అనమాట. నాకు అదొక ఏమనిపిస్తుంది, ఆ హస్బెండ్ తోటి బయటికి వెళ్ళినప్పుడు అలా చిన్న చిన్న టేస్టులు చేయాలనిపిస్తుంది. అండ్ ఇంకా మేము ఇల్లంటే ఫుల్లుదైన రోజు తుఫాన్ అనమాట. ఇంకా తుఫాన్లోనే మేము వర్షం పడుతుండగానే కేక్ తెచ్చి సెలబ్రేట్ చేసామన్నమాట. అండ్ ఇక్కడ వచ్చేసి సిద్ధుకి వాళ్ళ మమ్మీ సర్ప్రైజ్ చేసిందనమాట. యాక్చువల్లీ ఇది ఒకటి ఉండింది, పెంటెన్ ఏదో సంథింగ్ బొమ్మ ఉండింది, అది విరిగిపోయింది అనమాట. సో ఇంకా వాడు ఏడుస్తూ ఉంటే ఇలా కాదని ఐ థింక్ మీషోలో అనుకుంటా, మీషోలో బుక్ చేసిందని. సో అవి ఇంకా మళ్ళీ కనిపిస్తే ఇంకా ఆడుకుంటూ ఉంటాడు అనేసి వద్దా నిన్న ఇదేదైనా కార్ బ్లూ కార్ అలా థీమ్ కేక్ పెట్టిద్దాం అనుకుంటే వాళ్ళు 3 kgs అయితే మేము ఏమైనా థీమ్స్ పెట్టేదాన్ని చేస్తాము అంటే, సో మేము 3 kgs చేసుకొని ఏం చేసుకోవాలబ్బా. ఇంకా నాకు ఫుల్ రెయిన్, ఇంకా స్కూల్ కూడా లేదు, అందుకనేసి ఇంకా 3 kgs తీసుకొని ఏం చేయాలి, అసలే జలుబు దగ్గు కదా. సో దాన్ని తీసుకొని దాని మీద బ్లూ కలర్ దాంతో వేయించాను అనమాట. ఇంకా
యాక్చువల్లీ ఇక్కడ ఏమైందంటే సిద్ధుకి కేక్ కట్ చేస్తుంటే షౌర్య ఏడుస్తుంది అనమాట, నేను కట్ చేస్తాను అనేసి. అంటే పిల్లలంతా ఎలా అంటే ఇప్పుడు నైని కూడా సేమ్ బర్త్డే అంటే హ్యాపీ బర్త్డే నేనే కట్ చేయాలి అలా అనమాట. సో అలానే అనిపిస్తుంది. ఇంకా చూసారా మళ్ళీ మా వదిన ఏం చేసిందంటే 4 పిల్లలతోటి కేక్ కట్ చేయించింది. లక్కీ, శౌర్య, నైని, సిద్ధు అందరితోటి కేక్ కట్ చేయించేసింది. అండ్ బర్త్డే బాయ్కి మాత్రం ఇంకా కేక్ కట్ చేస్తుంటే మాకు నిద్ర వస్తుందన్నమాట. సో మాకు ఫొటోస్ కూడా కొంచెం సహకరించలేదు వాడైతే. ఇంకా బయటేమో ఫుల్ రైన్, మేము ఇంట్లోనే సెలబ్రేట్ చేసుకుంటున్నాం. ఎంత బాగుంటుంది కదా అలా చేస్తే. నిద్ర వస్తుందంట తొందరగా చిత్రాన్నంతో పాటు పెట్టి వద్దే చాలా వేసి పెట్టు.